హలో ఎవ్రీవన్, హౌ ఆర్ యు ఆల్? ఐ హోప్ యూర్ ఆల్ గుడ్. అందరూ బాగున్నారని కోరుకుంటున్నాను. మనం వ్లాగ్ చేసి చాలా రోజులు అవుతుంది. ఇవాళ నేను దమాం రైల్వే స్టేషన్లో ఉన్నాను. దమాం టు రియాద్ ఇవాళ ట్రైన్ జర్నీ చేయబోతున్నాము. ఫర్ ద ఫస్ట్ టైం ఇక్కడ సౌదీలో ట్రైన్ జర్నీ చేయడం ఎలా ఉంటుందో ఏంటో అని కొంచెం టెన్షన్ కూడా ఉంది. ఇండియాలో 2-3 టైమ్స్ ఎక్కాను అంతే, కానీ ఇక్కడ ఫస్ట్ టైం. చూద్దాం లోపలికి వెళ్ళాక ఎలా ఉంటుంది ఏంటి అని చూపిస్తాను. లోపలికి వెళ్దాం, లోపల చూద్దాం. మనకి ఇంకా 1 అవర్ టైం ఉంది. లోపల చూడడానికి చాలా బాగుంది, ఆల్మోస్ట్ ఎయిర్పోర్ట్ లాగే ఉంది. మనకు ఫస్ట్ టైం కాబట్టి ఒక 1/2 అవర్ ముందే వచ్చాను. 1 అవర్ అది అక్కడ టికెట్ చెకింగ్ కూడా స్టార్ట్ చేశారు. 1/2 అవర్ ముందే లోపలికి పంపించేస్తున్నారు టికెట్ చెకింగ్ చేసి. ఇక్కడ నుంచి ఇక్కడ టికెట్ చూపించేసి మనం లోపలికి వెళ్ళిపోతే డైరెక్ట్ ట్రైన్ దగ్గరికి వెళ్ళిపోతాం. అక్కడికి వెళ్ళాక చూపిస్తా ట్రైన్ ఎలా ఉంటుంది ఏంటి అనేది. ఇంటికాడ ఎక్కాము 2-3 సార్లు, కానీ ఇక్కడ ఫస్ట్ టైం సౌదీలో. మస్తు షేడ్స్ ఉన్నాయరా నీలా. బాయ్ బాయ్ దమాం. టీసీ ఉన్నాడు, అడుగుదాం మన టీసీని. టీసీని అడిగేసాను. లాస్ట్లో చివరిది మనదే అని చెప్పాడు. వెళ్తున్నా అక్కడికి. సౌదీలో ఇలా ట్రైన్ జర్నీ చేస్తానని ఎప్పుడు అనుకోలేదు. బాగా ఎక్సైట్మెంట్ ఫీల్ అవుతుంది ఫర్ ద ఫస్ట్ టైం. అండ్ ఇక్కడ వీడియో తీయాలన్నా కొంచెం భయంగా ఉంది, ఎందుకంటే మన ఇండియాలాగా అంత ఫ్రీడమ్ ఉండదు కదా. ఎక్కువగా మళ్ళీ లేడీస్ ఉంటారు, అట్లా ఏదైనా ప్రాబ్లం అవుతుందని వీడియో తీయడానికి కూడా కొంచెం భయంగా ఉంది. ఆల్మోస్ట్ వచ్చేసాము మన బోగి దగ్గరికి. ఇదే లాస్ట్ది. చూడడానికి చాలా బాగుంది లోపల. వచ్చే వాళ్ళు వస్తున్నారు. ఈ రియాద్ ఫస్ట్ క్లాస్. దమాం టు
రియాద్. మధ్యలో ఒక స్టాప్ ఉంది, చూద్దాం. ట్రైన్ స్టార్ట్ అయిపోయింది అప్పుడే. 15 మినిట్స్ తర్వాత గవా తీసుకొచ్చి ఇచ్చారు. గవాతో పాటు ఒక ఖర్జూర కూడా ఇచ్చారు. స్టార్ట్ అయిపోయింది. ట్రైన్ చాలా స్లోగా వెళ్తుంది. మధ్యలో ఏం చేయాలో తెలియక తాగడానికి ఒక కూల్ డ్రింక్ తీసుకున్నాను. బయట ఏదైనా లొకేషన్ షూట్ చేద్దామంటే మొత్తం చీకటిగా ఉంది, వ్యూ ఏం కనిపించట్లేదు. డే టైంలో అయితే లొకేషన్ బాగా వస్తుండే, నైట్ టైం కదా ఏం కనిపించట్లేదు. అద్దాలలో నా ఫేస్ నాకే కనబడుతుంది. బయటకి ఏదైనా షూట్ చేద్దామంటే మొత్తం చీకటే ఉంది బయట, అందుకని నా ఫేస్ నాకే కనబడుతుంది అద్దాలలో. और अभी तो रुको, क्लाइमैक्स अभी बाकी है. అయిపోయింది, రీచ్ అయినాం. టైం వచ్చేసి ఎగ్జాక్ట్లీ 11:30 అవుతుంది. ఓకే, బాయ్ బాయ్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.